係啊，各位聽眾，各位再來歡迎攏都來收聽邊來福建的節目，等我敲我物件就先，欸，我無咪當中，OK。哎喲，普吉，啊，歡迎攏閣再都再來收聽邊來福建的節目。攏到佇 YouTube 的人會看著，會看咱 YouTube 的人的 chat，欸，對，Skype with me 哦，chat with me，OK，YouTube 的人，哎喲，彼 chat window 那大塊，Oh my God，該個人夾撥哇，chat with me，等陣等陣，真真咧大去就 chat，我看著，欸，按呢一人內面，等我看。chat 內面有幾人啊？Top chat Ju，這 Julie，Hello，啊，這個欸名咩哈？確看呀。我看見我到 chat room 啦。對。哦，等陣我介紹我這邊的。欸，毋是，sorry，毋是，啊，無無無白。無無白啲啊？你無白來 join？是哦，是毋是來 Kelvin Tan？是毋是無無白啊？特別是無無白。特別有當時無相的咩？無相的 Kelvin Tan，欸，等陣，OK，到等下我一先。了，哎喲，怎麼你加去？我看一 OK，開頭殺鬼。啊，等陣，我麥收大聲，等陣。啊，OK OK，來，我看，我欲做咩？我介紹特別嘉賓先。特別嘉賓咧，來介紹者，這禮拜我特別嘉賓是怎啊？我看，哎喲，死我 chat 個開掉，轉個 message 我，佢一個人，欸，會手甲我，I hope 這是正人啊哈。Hello，是毋是你？有一個 somebody F3 message 我，我 sometimes 是 bot 來嘛。哦。 Live chat F3，我毋知喎，伊是伊共我 at you has the recording started？啊對，伊毋知佢無上嘅 live chat 嘅。Oh my god！OK，等。有 live chat 一個有 top chat，你問係 top chat，你就係 live chat。啊，這不是 top chat 未看著啊？Top chat 伊是來聲是藍色的。 Can't hear any 啊！伊講 can't hear anything on YouTube 喎。Chat room check 看。 YouTube。 YouTube 的什麼攏是得什麼？去聽過。 OK 啊。 OK 啊，OK，所以 maybe 是一樣數。OK，啊，問題誒，YouTube is not receiving enough video to maintain smooth streaming. Oh shit! Why does it have to happen? 無啦，咱就講話愛家來講咧，maybe 伊 drop off 是無聲是。 More info? Oh, I don't know. Sometimes 是個我講話 stream 好時嘛，特別我都哎呀毋知 OK 啦，我我其實因為 OK，我毋知你是裝啊，一間。我叫伊個彼個 chat 的 window 啊嘛。OK，大家紹我特別嘉賓先。這禮拜咧，我的特別嘉賓咧是啊老焦，我佇拄歡迎。 Hello，大家好。了閣有另外一個老焦來先歡迎。 Hello，大家好，久啊無看著人。有久個上班人對邊來啊？是咯，搬緬甸噶嘛，成兩邊咧就都搬轉來啦。我唔想。阿 John 你免，你免，你免轉來，你免轉來。我退休啊！唔係，你讀合比較好。做好你達達，你達達你轉來無有意思嗎？我讀合邊一實線起來，好，實大就食福建麵，食咁賣食啊。啊 no！咦，我個愛睏啊！OK，แล้ว個等陣，我個老焦個另外一個老焦是無 camera 的普吉普吉胖拍歡迎。 Hello，榴蓮食了未？啊，未個。食咯。哎喲，頭先我無你看著榴蓮啊，未食。咯。幾間咯，誒，百里不老的榴蓮賣番薯哦，當今他咩來？了當今等陣講，一 kilo。加等陣等陣。那個正個另外一部 camera 誒490個掉。各位啲。 Hello，歡迎四百九。感謝四百九的是。啊，四百九的是。了了個有我欲介紹一隻新鳥喎。這隻新鳥歡迎新鳥叫做啊八劍甜。 Hello，阿好。八劍甜係本是早起啊，八劍甜你就倒落當嘅。我到 Canada。 Canada 你講啊？加拿大，唔知。加拿大有啦，叫加拿大本啊。加拿大。你是講古嘛？啦。加幾多啊？阿龍個冇來。加拿大嘛，加幾多？啊，最好啊！加拿，嘅佢講話是叫加拿大，哦，叫加拿大，特別咱叫啊，豬腸粉咪是講話。可能會少少。那個你咱自己愛欲食豬腸飯還是欲食拄腸粉哦？無人講拄腸粉的嘛。賣賣豬腸飯的人看著，嚇，你無蝦米蝦米粉，我無賣粉的這邊。嗯，然後OK，so 我欲問看先，你到啊，你這飯店店，你幾時聽著邊個福建的，怎揣著邊個福建？哦，我的朋友共我講咧，long time ago 啦，at least 哇，probably around 2011 or 2012。嚇！啊，聽過。誒，介紹啦。啊，伊講潮甲亂，所以伊我我 friend Australia，伊問講啊，like 伊 FaceTime 我 sometimes because 伊 miss speaking 福建。哦。來講福建話。哈哈。有時伊講哦，這個國家真好笑。來叫你聽啊。啊，我聽。OK，我有無無別你聽眾 from Australia，啊無 from Canada 啊？Canada？對。唔知係啦，但會話未必能出來。啊，那個少嗬，應該是有嘅，actually。特別特別哎，那個少啊，較少聽著啊。上會無無 market 無 market 嘅，你就 marketing advertising。你就 advertise 啊？我覺得是 opening 㗎啦，你嘛，但係平時講無來 join。 Actually，我看我的 traffic 是有，是講無來 join 嘅。歹勢歹勢。哦。Okay. Alright，我個顯動嘅。OK，了，你看你好個人哦，無啊。哦 shit，攏 double 的 sound 咯，無啊。啊，OK，不要。無啊。嗱嗱，你 live 的人，無。OK，good。啊。OK，so 榴蓮，到底咱講當今興榴蓮嘛咪，就是講我厝內人甲了買榴蓮走去鋪樓買當今。鋪樓出隻。較便宜咩？鋪樓？頂到有一幫是就無，是逐逐擺滿是老古早時是逐擺滿是去鋪樓的。這個我有一個物件講啊，是講佇檳城福建有鋪路賣榴蓮的，定咧提電話。都知我 friend。阿龍來啊！Hello，歡迎。我諗話你過來，你聽著我，你上邊沒聽著，你聽著我阿龍。阿龍超一擺，係伊無聽著。啊有啊有。欸，等陣先，我朋友咧無入來啊？無啊！你問伊看小陳 link 哦。有一看你是有一個 live chat 的一個，特別毋知是毋是伊的。有一個人 message 我 live 到 live chat 的，我寄予伊 link 嘛。group 伊個 group 的 page。你講 can't hear anything on YouTube 還是 can？我毋知是毋是伊啦，because 伊是用個 website 來 join。你袂看？ OK，你來同佢咱佢就去講啊，普羅普羅榴蓮講話當佢行政咁樣，當佢興嘅未見你興嘅未整。哦，是貓山王地興嘅嘛，是咩？做弟弟出。我想啊，我是聽講啊，就是 somebody 講有隻紅肉啥物紅蝦咩？紅肉羹。但你咱們講榴蓮嚇，榴蓮當時咱講無相無相嘅整，今年有咩新嘅整哦？我似整，我似是新嘅咩？我似就是木生話木生傾嘅呀。唔是，哦，但係佢講我似，我就是講無相，我就是講我似，我嚇相總講相，無相無相無相。我說我似，無相，就是我聽人講講啥物物件？人講你食過啊貓山王，你莫食普通嘅榴蓮。等你食過烏翅，你就莫食貓山王了。哦，來講下，來講下烏翅嘅誒，我自家係咩事？我自家伊個名是福建話，伊名毋是。伊名毋是福建，貓山王。貓山王毋是嗎？貓山王是華語。啊。你食濟人毋講無？阿咪人愛得是講貓山經，還是貓山王？無人講啊，貓啊貓山王嘅嘛對哦。喵山王，喵，是來 message 話嚇，這句，哦，個吞看啊，害怕人咧，伊日榴蓮出來，等等等我看，你唔是哈咧，你是哈佬咧，來講講，來出聲講我看者，嗱，這是百里布老嘅，我看無 video 慘，布老布老，就是人講無，哇，百里布老嘅就人咁幫，你俾阿阿嘅嗬。冇啦，俾俾我係立變成都唔敢食。這是係咪啦？係咪整？係咪整？啊，巴里啊，巴里布老誒。哦，這是山榴蓮。山啊，金邦榴蓮。呢個確確係。嗯。啊，確啲確啲。咦，我食個醬。伊肉唔是講食舊嘅嚇。無，肉伊只細粒嘛。你你食個哦，伊只細粒啊，無血。啊。你食淡薄來看。買買，你食咧可能快啲有細粒嘛。哦，個表來啊！Hello Hello，個表歡迎轉來，你你。 Hello，大家好。你話你個你話你個來是怎麼未未未 connect？啊你，我咧就我無收到你。你無收到我 link 啊？無收到我 email 啊？伊無收到你 link。你無收到我 email 咩？我就叫學緊了人有 join 啦，this week 嘅人。我有收到，但我袂曉按怎做啊，所以我揣校長咯。哦，對，你袂曉做，咪袂使揣校長的。哈咪咪叫袂曉就揣校長。校長是我的同學的嘛。啊，當嘟你嚇。我只我只同的就，我白白我同學的，我只同的。伊負責坐喺邊啊，你愛知伊的故事。哎哎哎哎哎哎哎！我會使講伊的故事，你聽。坐坐坐喺邊啊咯，伊坐喺邊啊啦吼，伊捌共我講過一句話嗰陣。啊！伊來啊！伊來啊！伊來啊！伊一句話是講，其實吼，你毋是講誠歹看爾。你誠怯死。伊捌共我講過一句話就，其實你不是長得很醜罷了。 Oh my god！阿咩你有加一句無？其實也不是講很好看。無我無我無，彼陣時我就誠激心咯，所以就是彼句話改變我規個規個人生。哦，伊就是英國欲去韓國咯。我就欲去韓國，好啦來咧，閣無鐳去面嗰陣，慢慢啊，慢慢來，或者起來時啊，歡迎阿老，聽阿老毋知是裝的哦，這是裝看袂進去。阿老阿老，你欲去抾面咯？我是有機會。無啦，我啊你回聲啦，抾無用啊，我未抾啊。啊，那所以特別無，若是講你欲抾欲抾咩？我抾我喙齒啊，我係暑假我抾我喙齒。你喙齒水啊？你喙齒都我抾喙齒。你喙齒得落去？喙齒係啦，我佢抾頭。嗯，喙齒，欸，我感覺我是誠水啊咯。哦，OK，那我個別哦，大都對路。我感覺我當然吼，我就做咧，你看我頭是歪一邊的啫，因為啊吼，因為我當然我你 camera 是另外一邊。唔是我 camera，我 camera 是一邊，我直接 screen，我 screen，我另外一個 display 是攏四個人的頭佇這邊。我本想。我本想我予你看，我 actually 無啦，我毋是講，我是做啲後背，我係嘛？我是哎喲，我哋 lesson 啊，啲一個食榴蓮，你講係食甲伊的喙入面。我就上面食嗰度，有我真真真真真上面食榴蓮。我上面係啊，老。我上個向向。伊愛條拍咧，伊夾條人出來。我上個向向其實是搞就應該韓國啲是上地榴蓮啊。安德阿龍啊，我是鬼古搬到來檳城嘅，我咪到 KL 咯，KL 無趁食啊。 KL 無榴蓮食咩？有啊， KL 你愛食你會食到，我到佇韓國咧，我近日揣著上地榴蓮頭頭一點，第二點咧嗬，一粒榴蓮是60清正嘅鐳咗，六十清是人240塊咋。 Oh my god！一粒榴蓮240塊，240啊！按呢貴？我上佢香港去食一兜嘅，但係我想到一點是，伊是上地榴蓮，我就無變見啊！我諗這本是上地榴蓮那邊。嗯。你覺得馬來西亞冇用，我諗上地會出來啊！啊，馬來西亞你冇出來。我知我講有 import 去啊嘛，唔是咩？我馬來西亞你唔是加了去中國咩？係咯，是咯，是啦。大佬都走去中國咩？我同你講，我一入舊我表對面嚟㗎。我講到別人，伊大大大國啊嘛，唔是啊？那對咧，伊袂敢若去中國咧，伊價錢就會拖關係哦。所以變變做馬來西亞人咧食貴榴蓮去。其實中國的榴蓮，你小去到吼，還至少去中國，等伊遐個賣榴蓮都無味著味的，伊榴蓮加咗是卡喙。哦，空了。問啊，一間賣人，喂，你榴蓮會食咩？卡喙癟了。伊講啊，哎喲，你毋知，卡喙癟了的榴蓮才是好料的哈，無癟的我能煞賣。你佇馬來西亞講係卡喙癟了的榴蓮吼，你慢慢愛入水啊嘛，生水啊嘛。等陣我問你外國的人啊，半鹹甜。你到下邊賣，你有賣啊？成個啊 frozen 的榴蓮咯？有啊，大輪來。所以我欠買幾若兜就我特別我看 frozen 毋是 frozen 規粒的，就是 package 版 pack 出來。伊無紙的，無紙的。OK，我講。伊 pack 出來啊，vacuum seal 嚇，vacuum pack 啦呀。哦，maybe 會使嚇，就是講小。我 try 過，好食。I mean，你就下到 from frozen，你就下到 freezer，然後 the next day 你食。多一成啊！啊，多一成。我 pregnant 的時，我咪是食。我都係食。別怪啦，我想，你講會曉食嘅。哦，別怪啦，我想食呢，我當緊大腹肚數。是大腹肚啊，腹肚大。阿 John，阿 John，豆嘅，豆嘅，歡迎豆嘅。你講過了。我講過咩？你講你做腹肚嘛？你講這個了。How many months？哦哦哦，sorry，我冇有聽你講咩，得個得個得個。拜拜。哦，等攞咪看，攞咪看，佢佢佢，你講講。哇，有四個月啊！要看無？六個月啦。哎呀，等陣六個月，六個月。六個月啊！六個月，六個月。我六個月啊，六個大哥。六哥哥，六個個大哥，大哥大哥。我六哥哥哦，我六哥哥搭搭不得。你會是 food baby 啊，food baby。 food baby 啊，放出來啊嘛仔。哎呦，OK，แล้ว啊，OK，講到啲榴蓮，講到啲榴蓮。誒，彼個啊，我講鵝翅，我講鵝翅係咩特別？咁磨生磨磨生沙磨昂，無磨生磨生磨生昂。鵝翅伊白甲黏的嘛。哦，鵝翅白黏。你要甜還是鹹啊？啥物？鹹，鹹。 I mean flavor 啦。味素啊，味素啊，是苦，苦椒味哦。椒味啦，意思講。還是伊淡薄椒味啊，關。哦，椒味啦。哇，把呢？味啊，較苦淡薄。椒味可黏可黏，誒，椒味是可苦咩？椒味。啊，淡薄咯，椒味閣有淡薄像辣辣按款味嘛。哦。誒，我每路人捌食啊，咖啡哦，榴蓮咖啡哦。哦，捌聽過。係咪來？係咪來？我捌咖啡。咖啡啥物意思？我嘛毋知伊名來啊。哦，一種裝裝一種嘅榴蓮嗬，榴蓮精嘅嗬。對對。哦。哎呦，阿攏食咪食較幾喙。但我俾問我試過，我未問阿攏食喙啫。食較幾喙。哎呦，個樣子咧。一隻係咪一隻榴蓮本啊？六十千啊！伊咪 instead of 寄來做做 Q 面嗬，一隻頭一隻榴蓮。欸啊！我看到榴蓮無講真正貴喎，彼個係都成都的，彼個結生的榴蓮。啊，特別好食咩？陣？毋知我毋捌食過。 Yeah, it's okay. 你看彼個無無無糊係無好的人啊，嘛是 結生滿好咯。啊，那無無咱食 fresh 的嘛是，啊，早嘛是 OK。特別我的翁無 suka 食榴蓮，所以我食。我翁嘛是我未 suka 食。伊捌 try 過，特別伊毋敢食。啊咪伊講臭味，所以我我到底本來是我家己做一頓去時候，我家伊有啲時我都無無咩愛食榴蓮，因為頓我食。我是食是無食。加木生景話。嚇？加粒麥嘛？特別伊味素喎，伊伊袂得閒。伊若袂打寒的伊味。哦。伊伊講伊食是 OK，特別伊食過的味道啊，啥個我的手啊，還是我我的喙的味啊，因為袂得閒。了。啊，總難看趁幾時咯。啊，無趁幾時。特別過過過腦子，過腦子。了，當今比我當今食的時候，我無 suka 的是伊的規後的調子咖喱的味。哎呦，我真 suka。哎呦，你 suka 啊？啊，我覺得啲嘢來味咧。 Oh my god！當我食是我叫你味。我我 my favorite 來，我我食咧時我就會壓味。我特別我是胖胖嘅。因為我真 suka，我 favorite 物件咧。成個路加家裡奧利大仔啊，是味啊。哦，哎呦，我唔捌去奧大仔。你 try 下，try 下。唔係，當叫吐。因為我大仔冇拎啫。嘢，得啲咬嘅。你無咬過，但係是無拎啦。I mean，你有隻隻拎的，你唔知開起來一個眼，一個一個 ball 出來，一個獎咧，一捆的獎啊，壓出來。你咬你一捆獎來比看。我記我記我記我細細漢的時候，就就把我的大仔過，那大仔就是一年後第一張是就插入去，還是拖出來？一年，一年，一年，就食把一嘟，這就是一嘟誒。哦，我是印尼本啊，印尼咧嗬，伊個印尼啊是伊個掉垃圾的嘛，所以你特別愛伊，你特別往時愛伊的時候，我看到啊嚇，成日沁你你成個，sometimes 是 obsess 啊，定會會食入食沁咧，會給惡個撩出來有。我係用 Q-tip 啦，流血。我係用 Q-tip 咧，是係你 baby oil 啦，咧是滷滷滷滷一堆出來咧呀。你你無係 baby oil 咧，規大仔紅去。袂啦，咱係你 Q-tip 啦，咧是可。個頓筆。哈哈，咧是你你你洗咧是一堆出來咧呀。規玩出來。啊！我呢爽嘅，你用咖喱熬吼，真正爽嘅，就熬就深。有哪熬哪味啊？看我炒嗎？伊味素真正，你會去驗的個味啊！就是人，就是人捌味，就是毋捌味過，總毋捌味過咧，大仔會。啊，豆哥，豆哥，try try，豆哥 try 看豆哥。豆哥，try 下當今。俗誒，豆哥，try 看啊！你真正芳的，你 try 看。我成日成個烏刺的味啊，成個烏刺的味，烏刺的味。OK，伊叫烏刺嚇，講對對咧，切烏刺，伊叫烏刺是因為伊的刺是烏啊。哦，因為伊的尻喙啊，甲吼，有一好像一支尖尖出烏烏的刺樣款呢。哦，若是講，若是講我欲我欲揣啊 internet 啦，我按怎揣，按怎叫烏刺的？黑刺。哦，black thorn 啊。Blackthorn 啊，Blackthorn。咩？唔知。你看哦，鵝翅佮這個 Musang King 來講啊，伊跤喙啊，佮本是有一個 star 款的 shape 的嘛，but 鵝翅呢，伊是 center 有一支有像尖尖的烏色刺出來的。你你睇你 Musang King 來講哦，無無烏刺呢，伊是侵入去，好像人會 chocolate starfish 咁侵入去，個個個色的對，了 Musang King 是插出來。誒，我誒，該好了，按這讀嘅人，啊啊，按呢 even 你 straight 人會有 chocolate starfish。誒，straight 人嘛是 into it。嚇？straight 人我我覺得會嘛？覺得學啊，哦哦，覺得學。哦，你學過咯，你地球講，唔是唔是，什麼啲啊？就是講 chocolate starfish 啊，是你啊？啊你啦。冇啊，你你唔是你咩？毛毛菇咩？哦，我成時嗰時講嘅嘛，chocolate starfish。哎呦，OK，來來，我反正你是咱咪是就要 chocolate starfish 咯，啊，人嘅彼個啊一種新的榴蓮啊，然後伊叫做啊叫做，哦，伊是伊 D 200 啊，意思啊？哦，D D 200是烏刺。哦，registered 呀。 D 200是烏刺啊。呀，我佢哋一個 B B 嘅是 D24 咯。黃色嘅，淺黃嘅 D24，也是當初一個呢。要吹下。白眼星無看到本了咯，唔是啊，Blackthorn 啊，Blackthorn 會出來啊，Blackthorn 榴蓮有 website 有呢。哦，哦哦，伊白但不甘的喎。係咯，甘甘。啊，真好料伊。有時間真正來細細粒呢。啊，一隻我見到一粒，細細粒啊。嗯，水啊。沙發，等我吹過。呀，OK，所以伊伊咪你讀過伊個 flavor 啥物？伊 flavor profile。好的。哦，這個榴蓮是 from Kampung Lima Kongsi near Sungai Bakap。哦。伊是閩南來的，Peninsula 來的。啊，咪烏刺啊？哈，烏刺的種，伊種是那邊來的。Well, somebody grafted it to 哦，伊 graft the 烏刺的種 to 伊的 D24 的種。哦，D24 是啥物來啊？D24 是彼個淺淺的黃黃色的啊，扁扁的伊的 skin。哇！加加來真正手味的啦，喂，D24。哦，D24 伊無無福建話名啦。我唔知啊，大佬咪叫 D24，唔知點。無是啦，我人樣叫 XO 啊。哦，XO。哦，啥物意思是伊是伊是伊個榴蓮果果精叫咩果機啊？你講啊？隻機。啊！哦，那伊 chocolate starfish 我看到啊。啊，這是 chocolate starfish 你講伊這。可能看無都無 share screen。哦，Skype 位，Skype，I mean 到底 YouTube 有看到。啊，YouTube。這是 chocolate starfish 啦。我若是到 YouTube 看就看到我 share 下伊人嘅。哦，哦，伊似毋是愛嗬？哦，伊較水只 like flat flat 的呢。你伊個伊個特別加了榴蓮的啲毋是愛可能？無啊，有的。有啊，青青個個色。有青青個個色的嘛。特別這是青色，我未必會識過呀。無無 center 你看，你 focus on 你 center 哦，就是它一粒呢。啊。哦哦，下邊會哦。嗱，我當今我看下，伊伊是你看圓圓細細粒的喎。嗯。嚇，我全部大粒的。哦，較出名呢，較叫伊成個咧 puffer fish 呢，成個咧大不大糊呢，伊款吼。哦，係啦係啦。嗯。梗係貴呢，這個一 kilo 啊，有時起價80-90塊。是哦。一粒是就一 kilo，這是 cream puff 啊，這是 cream 粒啊。倒落一個間個。哦，你就欲去YouTube 看著我 share。哦。伊伊個伊個伊個這个機啊，wait。哦。伊個機。哦，cream puff。阿 John 啊，阿無吼，你做一個 trip 轉來 without 你翁啦，等人去 kampung 到 Balik Pulau 位，食榴蓮幾暝啊？Usually 我是轉來，usually 我是轉來，我是因伊共我轉2禮拜，了我加蹛一禮拜，忘做者轉時。但你對新加坡聽食榴蓮，因為我開始對新加坡呢。哦，我我我12年對一走的先正。哦。誒，就是有聽食無相緊啦，淡薄爾啦，無管是誰。誒，按怎按怎我我可以看著咯，就是人 share screen of one screen。哦，這毋是係 John 的 screen 嚟嗬？這是 John 的 screen 嚟。這毋是你 screen 的咩，John？是咩？哦，哦，按怎我想講我 share screen，我都毋是 share。阿 John 你攞冇啊？但係你你 share 嘛？但係我 share screen 來看著阮的啊？啊，是啊，你 share screen 嘛？我冇喎。你攞毛是唔是你阿 John？哦。阿 John 哦，你流汗咧，阿 John。是喎，但係我但係我 share screen 是當時看著我咩？攞你 share screen 我佇 Skype 看著，但 YouTube 無物件，看著 lesson 呢邊嘅。哦，是啊啦。看著 lesson 呢邊，see the whole time。那按呢個看著。無啦，但係看著外面啊。當今看著 Skype 的 logo，YouTube 看著 Skype 的 logo。喂，淡薄 delay 數。啊，當今就看著榴蓮，榴蓮 galleries。哦。阿 John 啊，你 suka 食啥物榴蓮呢？平常。我袂曉誒，我無我我食榴蓮，我到檳城時食榴蓮的整個了是榴就是榴蓮的咯，去鋪路買啦。其實。古幫人食榴蓮啊，人都無講烏刺啊，無整嘅。伊無整嘅，我用兩種了，一個是山榴蓮佮鹹地榴蓮兩種。有啦，古早細細漢時就食過咩紅蝦了的嘛，骨味鏡，彼個較早就有人分的。紅蝦，紅蝦是咩？彼個較換咯，啊，maybe 你較少年。啊，我閣較少年，我無呢老。我特別可憐。我我我捌食大蘭的榴蓮哦，食好喙整的哦。哈？生爛嚇？你是驚伊皮來咬吼？啊，喙聲白白，可能成日講有下藥啊。嚇，有人講，有人講，食大的榴蓮，特別台灣去 US Canada 係咪 safe 的啦？伊人特別有 inspect 過啊。啊。 So, John, if 你愛食，啊你 frozen 的你食，it's quite safe. OK OK。我大巴肚是本食，OK，so no problem。你是食，你大巴肚是食上食係，人 crave 榴蓮。無講真正 strong 啊，特別食著一喙爾，規個 gone in like 30 seconds。係咩意思？規個 gone 係咩意思？食了呀。哦，殺苦個了，一頭一一個了。殺苦個了嚇，一頭一頭個了落去。哦。欸，了我記得大我的腹肚的時啊，伊伊伊本跳啊，伊來。伊伊食著好食物件，伊食著窒的。哦，你你食是毋窒啦？不然的時候，伊哦個 excited 啊，craving suddenly 真正 strong 啦，食著一喙爾啦，那時個食了，規包食了。喲，我本愛。特別啊，伊伊伊會啊。你 suka 食榴蓮無？伊伊話你較一歲呢？啊，對馬來西亞真正是今年啊，伊伊無食榴蓮，一個。你講無榴蓮食？有啦，淡薄啦，特別無是當啦。啊，it's not the season 啊哈。伊有淡薄來musang，係咪？啊就講musang 王啊，musang 王。 musang king。我啊福建話食咩？ musang 王。貓生王。你講福建話上面就咁講華語。貓生王。係啊，伊有隻，伊隻幾若歲啊？伊伊咁幫人啲啊，你頂到時是到到落到檳城時。啊，我到檳城都在 Wrexham 度。哦，在 Wrexham 對面啊。有個啊，你講係搞嘅。啊，嗰啲 Shell 對面 Wrexham 嘛是係你 Shell 嘅油泵嘅，油泵後尾係你有一個山是 Bukit Gelugor 嘅，我住邊。哦，OK。這是準備來。頭家啲有頭仔咩？嚇，頭家啲有頭嘅，你知咩？頭家知啊。嗯，你話比比仔呀？嗯，你無愛頭家有人看細小，啊？有人看細小咯，伊小路咪在邊頂咯。是啦。我知，我知，你話沒見沒見。哎呦，你達到對哦，知。關就好，是關就好。要要來邊頂嘅咩？要上上嚟邊頂嘅咩？哦，不是，咱開 app 嚟看，咪看到伊咯。嗯。咩開 app？哦。 You know I know 啦。並逼並逼。係咪票？係咪票 app？誒，頭家講啦。無愛無愛講，無愛講。欸，我問到人，哈，古人食榴蓮，還是當今食榴蓮啊？你人用彼个殼啊，係 tap water 裡面。對，tap water。係飲咩？有的人係飲無啊，就是 tap water 飲。提開嘛？嚇對。有影是嘅。特別你，欸，有人講講是嘅。我罵我罵咯，我罵對搞嘅。我我我笑，我笑我罵講，就是莫聽老人話啦，肯定難好聽哈。這是第一啊，common 誒誒誒，這老人話就是講，都是莫聽老人話。我都共你講了，你莫聽。莫聽人人話，那吹皮聽，然後嚇這樣。特別搭 water 無煮的水，可能講啊無多聽。我唔是係係咩？你係水咧，是三淡薄鹽咧，是咱你啉防疫卡的話。我捌聽人講啊，特別我毋是按呢做哦，我人是 just straight from tap water 按呢喎，啉。就那個 screen 啲 jet 加小安啊，我看到個了就規規世界。阿龍個。阿龍咩？唔知喎。阿龍啊。阿 somebody 係我當我是記者的chief editor。哦，這是個 VR screen 啊。啊，個 VR 咩？我你這這你這你人到底這 room 嘅，我咁唔知哦。係咯，有夠有十人啊嘛。我 video 唔是。咦，特別驚出面啊，就住伊 baby。哦，伊嘅哦。就是啦。我第二個囝啦，我第二個查某啦。哦。我看著看著。等我看個裝，但乜人介紹過了未？無得了啦，John，大佬你來換嘛？就是來換嚇，我無看到喎。豆家，豆家介紹啊嘛，人家講啊嘛。然後豆家豆家阿龍嗰邊，哦來問嗰邊哦，嗰邊我都是個只係咪招係咪整？這是裝嘅 screen 嚟個。是啦，攏開咗 screen。就是人開啊，伊 chat 伊 Skype，我來，我來，星洲日報。新東欺詐有罪，霸凌無罪。啊，來看來來講，崔水群啊，來讀個來 Chief Reporter，他很遲才到，就是來這是裝，那應該知嗎？啊，袂使攏看到。有影是這伊 screen 哦，別怪，欸，看到了，別怪，別怪，你人講我 share 我 screen，because 我 share 我 screen 的時候，我是 share through Skype，你知哦？你唔是 share through YouTube，攏佇 Skype 咱袂看到的。特別攏講，欸，看到這奇怪，來過來就是攏看到就是 copy 我的 screen。當個 screen 來，我猜毋是落著幾個故事當今。好佳哉，毋是看 porn 啊。阿 John，阿 John，好彩無看三條 X 的物件。就是咯，我看毋是看垃圾，毋是看垃圾戲啊。copy 我，來 copy 我每看你，你是幹咩哦？你是幹咩？係咪啊？我是紅鞋家己的。紅鞋家己。我無咩紅鞋是按怎樣？I think 我捌食過一道。你你學伊 feeling 按怎紅鞋，按怎伊的一個，你是家只紅鞋嘛？啊，紅鞋味素啊，這本書是家只紅鞋，味甲別個榴蓮。伊像啊山丹的味的。哦，lemak lemak。啊，這啊 lemak 像啊山丹，特別伊內面哦，無講誠濟爾，因為伊內面彼個彼個叫啥物物件？伊誠厚的彼種內面。伊血。哦，無伊配，伊內面的來配啊，白白位啊。啊，對白白位，你毋知叫咩啊？心硼砂，像啊心可能啊，心硼砂哦，啊，真正厚的啊，真正厚的哈，了紅蝦較歹開哦，伊色本好，伊誠歹開。硼砂是 segment 啊，叫硼砂。啊，了中啦，一中的心內面啊。哈，哦，彼邊只厚了變做伊肉無咩味。啊，伊肉較濟頭尾漸漸可能了中圓圓可能，頭尾漸漸的。欸，硼砂咯，硼砂是逐擺我嘛是開人是講，哇，這比看就這硼砂哦，這，你啊，這毋知是毋是用嘢人講嘅啊？我哋都，我懷疑。啊，我早厝細漢本是講硼砂。我嘛本是講硼，攏總有講硼砂哦。有啊。無，第一擺聽喎。哦。你有一硼砂喏，硼砂啊，那邊硼砂啥物？哦，我哋對你解釋者。嚇，對我講我食問咯。講伊伊會開，伊白白白白白是攏會開開的，這個啊。用手指嘛。你會開開地。用手指指啊開了這硼砂。欸，我覺得。我見話是啥物？我覺得有有話來啦。話來我看硼砂，硼砂番仔話，毋是講有像白 T 恤，就是講白咩關係？硼砂嘛是不做。我你 rumah 硼砂。 rumah 硼砂對。你對話硼砂是 partition 來嘛？一格一格的物件嘛？欸，我覺得看到你 screen 了喎，啊，這個哦，對，個邊哦，個邊哦，你開你 camera，開你 camera。按怎看啊？你開你 camera 啦，我看你面，但我看到你面啫嘛。哦，我是無咩關係啦。來開你 camera，開你 camera 你這 screen share 都無啊？啊，開下。無。我看伊毋是啊？無啊無啊，你 try 開看。開你 camera 嚇。 OK。我看到你啊，看到你面了。啊。係啊，這裡 office 啊。哦，你做工啊？係咯。嗱，你朋友變出來啊？白超，我本做工掉，都做做工。嗯。哦，你是開始 OK，所以彼個是哦，無你講咩？紅蝦紅蝦呀？應該啊，貓山王啊未興嘅時，應該紅蝦是第一 top 的啦。哦。我無記錯。我毋，我實是毋捌食過。我毋捌食過。貓山王是彼個陽江彼邊興轉來的啦，陽江彼個 Robert 國送予李嘉誠食物啊，反正故事。就是 Robert 國。啊，Robert 國嘛。有類人啦。啊，你賣糖啊，糖王啊。 Sugar King of Asia。哦，伊是香港的人啊，咩？我想是檳城人。我馬來西亞人。哦哦，我捌看過伊，我捌看過伊，特地我去彼個一個食食 kopi 泡 kopi，這 kopi 店有有賣 roti kaya。哦，彼個我是紅樓彼邊的。啊。人講伊有轉來啦，因為伊古早有誠濟生意到檳城。啊。了後尾去香港啊，去中國就好勢啊，無物轉來啦。哦。特別伊個是佇馬來西亞人嘛。對對對。啊，了伊的故事是講，伊毋是丹斯里，逐人叫伊丹斯里的。伊這是變暗甲這個政府，所以無無咩對啊。樣做生意的人無講無暗甲濟濟的啦。濟濟會暗的嚇。啊。無，伊人講伊搬伊的這個啊糖的 sugar cane 啊，糖嘅 sugar cane 叫。甘蔗。甘蔗的的這個小甲了去印度尼西亞嘛，人講伊變暗甲較久的真好。哦。啊。伊是講伊包貴，是 federal 的 level 的，supposedly 啦。嗯。伊厝較久啊，袂使講，知你知就好啊。你知我知就好啊。啊，了伊厝較久是佇 Macalister Road 彼邊。中路。對對。真正大嘛，伊厝。伊咱會曉，伊袂曉新的厝啊，人講。欸，伊外口賣甘蔗啊，甘蔗嘴是伊啊。伊甘蔗也來做糖，OK？伊得一間到中路得一間。即交去隔壁啊！ The front，你到 Scotland Road 去啊，嗬？When 你 turn into Macalister 的時候，就 Scotland Road 是佗落去？白白。Scotland 唔知。 M Scotland 咪是 MGS 對面啊。哇怪嗰等。你 Western Road 嗰是灣 St George's 石頭整啦。啊，對，St George 啊。哦，所以 St Christopher 較起 St Christopher 較落啊。無 St Christopher。哦，係你喂，你冇。冇啦，這 St Christopher 啲咪平啦。 Youth Park 別灣去中路嘅位啊。 Youth Park。 Youth Park 就係 PCC 你大本身咪落 Christian Cemetery。哈哈，對，係你我知哈。誒，咱個我講大 Christian Cemetery 直較起就無。哈，你是中路嚟咩？我啦，唔是啦。哦，講你食你飯啊，食你飯啊，我的教會我知，的教會是你食你咩飯？個另啊，個另啊，食你比上個人你比建築曉的。阿南達，阿南達，阿南達。阿南達有。阿南達對面咯。哈，對，阿南達。古早往是聽往哦，是嘛是聖這個，就是聖 Christopher 邊啊。啊，三個邊，三個邊對。聖 Christopher 邊，聖 Christopher 就是迄個閃的誒。誒領事館，嗯，誒邊啊對，馬卡，啊，上咩領事館卡？嗯，你啷個有看到我 screen 咯嚇？無啊，無啊，OK，我做物件。你在做這個，這不是你買開 camera 往過看到裏邊？哦，無關係啦，我買成阿龍，反正個食麵個烏皮糠那面，反。烏皮糠，烏皮糠，佢來食。啊！食麵食到伊麵脆個了，味個了。你甘甘就靠鹹鹹啊。OK，來啊，閣有就是人自家食白整的，啥物整？但嘛，咱個學市講啊嘛，學市了啊，學市我小無咪知伊個伊個味素是按怎個。學市誠少爾，北海彼邊彼个碗 Sungai Bakap 啊，Jawi 碗吉打邊較有的。哦。真正少爾，所以當今是會 top 啊咯，當今因為貓山王是四個人知啊嘛，學市學市目較 start 爾，所以學市誠少。今今年今年 number one 了學市。哦哦哦哦。所以中路彼邊食兩粒，食兩粒學市加一粒貓山王，愛我一千塊咯。貓山王是啥物事特別咧嚇？就是講伊個故事是彼邊香港中國的人寫成的嘛。我會記有一個故事啦，聽來的就是講，彼個唐王伊買幾飛機的菜去予香港的朋友食哦，彼個李嘉誠啊，楊幾個哦。了，按呢款的消息一出來，逐逐人就都是，逐都是去揣這個貓山王的啊。你彼個貓山王是就佗佗落位佗位知？就貓山王是巴行啊，巴行啊。哦。有个人講，我無物說啦，有個人講是古早的舊日，還是啥物款的物件啊？哈哈，舊日哈，對對對，正有影。伊也是可能伊爸伊媽啦參政啊啥物啦，總之啥是哦，貓山王是位位的，貓山王是頂上個頂到的舊日呢。啊，有有我無咩會記啦，上個是有參著，哦，有舊日的整啊啥物款啦。哦哦哦。啊，伊一個伊一個係伊貓山王的名，有時號名誠要緊的嘛，上個人款啊。啊。啊，了伊一個名啱就出名咯，了有咧有咧啥 D D 十四 D 十一啊，彼個款啊，無咩人會記啦。啊，有啊，好食，我的厝誠喜歡食的。伊就好食本好哦，伊的名無按呢 hit 啊。你你介紹哦，香港人、中國人樣買的，樣敢若愛貓山王爾。伊 marketing marketing。啊，因為樣聽嘛，上個你來檳城愛食炒粿條，你敢若去 Lorong Selamat 的，你帶你帶樣去別位樣本買。講嘛呀？你你你 Cantonese 講 D24 D 啊24乜啦乜啦，人愛買。哦，對對對啦，你係啊93啊，八八啊，反正啦，八八二二八。啊，OK 啦，二八。你二二八，梗係啦。日日發。一八。哎呀，夠好笑。OK，所以佢講誒啊，咱兩個講話八個八個八種的榴蓮，蘇蘇蘇蘇蘇蘇啥物？逐擺逐擺逐擺鹹水啲講的 B B 白白，我都毋知啥物來。啊？咁你講一個 B B 白白係啥物？我是 D24。哦，D24 無別項名啦，敢若叫 D24 呢。我袂曉，我是叫 D24 呢。D 24，伊是 like yellow but 伊 almost 白色嘅，我是啊，了伊 skin 扁嘅，薄薄。哦，薄薄。然後啊，了伊味 a bit like 酒味咧。 OK。啊，我感覺這貓山王哦，is 伊 flavor 較無相啦，伊 totally 無相from Musang King，because 伊 Musang King is more 我感覺是講你頭一道食榴蓮，Musang King 會是感覺好食啦。是講你 first time 食榴蓮。 Musang King 是較甜啊？還是伊嘅 flavor profile 較 even 啦，like 伊伊那個 creamy texture 水嘛。哦。啊，然後伊無按呢薄，成個來 D24 伊 skin 誠誠薄按呢。啊，一 D24 啊無啊，Musang King 較有白，I think compared to D24。哦哦。咩？紅蝦我誠久無食紅蝦。啊，紅蝦我講紅蝦是紅蝦，毋是 Musang King 嘅啊。無相，紅蝦是紅色嘅。紅色嘅蝦。 It's like 甘甘啦，意思。嗯。我揣著隻字哦。啊是你去食榴蓮啊，你伊介紹你吼，伊會使一項一項共予你食的。了有伊伊特別對對對伊擺的咯，因為伊無相味，你食上好料的，才會食好了，接落來的其他的了味無味的。啊，你若是捌伊个園主啊，抑是賣榴蓮的人，伊就一項一項開予你咯，這樣 step by step 款咯。哎呀，我袂記去啊！阿 John 啊，你知記已經只講共咱做彼个橋邊的彼一個老君啊，菩提老君啊。伊厝是榴蓮主來，我袂記去。哦，到底到底彼个啊，到底你搭？欸，但我袂捌有佇哦。啊，無啊，普羅對，伊是榴蓮主來普羅，我袂捌有佇哦哈。欸，啊 D11 是啥物 flavor 的？這好像本是伊个目睭少爾的喎。哦，有淡薄像啊，你講彼个 D24 那呢？哦。也伊比幾個大大粒，皮伊個肉淡薄爾啊。哦。伊味素伊味素誠 strong 的。食個酒苗呐，啊，應該是啊。嗯。欸，Robert Kwok 的厝無嘢，我看啦 Google Map，伊袂我哋咱哈。哦。真正大伊咱。你 share screen share，使用 screen share。 OK 啊，好你看。毋知我會曉做，我彼間厝，彼間厝古早誠媠的了，又誠濟兩三百年的樹欉啊，了伊厝佇佇中誠媠。嗯，對。無伊啊，你咪叫你 share 當今白個了去啊，啊，伊伊伊做一个 lot 一个 lot 咯，兩兩帶狗，伊帶狗去 training 按呢款。拍算啊，伊地按呢好，毋知毋知隨隨買去。會對，有人買去啦，我去看了就人。欸，看著。無。啊，做係 Skype 無嘅。Excuse me，做咩事？我用 Skype。我本無咪曉。有，做咩事我 screen 咧？特別邊個嘅故事誠濟，本是聽馬伊寶講的，毋知準無準的。係啦係啦。講話啊，講話啦，啥聽這聽這是啊，新世界就是伊的地，我知啦，新世界。新世界哈對，伊入來做 hotel 嘛？食好。你怎按呢 concord share 過？啊。 OK，share L，你看著。啊，欸欸欸。是地哦，這。哇！伊邊這邊是，哎，邊這邊是啊，maybe 你說伊伊來，來。我大媽你話平時得教會的，得教會彼个有厝頂的得教會的。這个是 the Moral Uplifting Society 咯，特別伊地寫是這邊按呢大，你看著我的 mouse。欸欸欸。對對啊，伊地是這邊，愛厝大這邊，了會位白色的，這這大間。來伊地啊，你話到，你看伊看著伊 divide，敢毋知幾幾包十十。伊伊規間得教會較大就對啊。伊伊應該是 donate 這個啦吼，這個咱。應該毋知咯。哦，donate 予得教會啊。應該是啊，我我啥攏我起緊大間過咋，伊是按呢 grey 的表啊。啊，你你正手邊彼個就是 Saint Christopher 啊？我是啊，毋知啊，我都毋知。但對，你知，我都毋知講有 Saint Christopher 啦。喂，是驚細漢時讀冊邊嘛？哦，係那是啊，Saint Christopher 這邊，我 school 就這邊啊，我叫 Saint George。哦，你 Saint George，別個你識較邊地頭。我拍嗰時我冇，我都毋知 Saint George 了，before 我去嘅先。你去讀 Saint George 中學，你到底搬去？冇， Saint George 是成 BFS 呢，你考好啊 standard six 就是伊 send 你一 letter 講 you are invited to study 咧。哦。啊。我都毋捌聽過，你共你講，我成日講我去下面間係是 Convent Green Lane 嚟，就是。哦，所以你冇 expect 啦。我爸講啊，我爸講，哦，you got into Saint George's，然後伊真 happy，我講哦，嚟，我都毋知道 Saint George's。我聽過去打回時間講啊，當一邊，我毋捌 notice 到，我就共你講。 Saint George's 啊，你小學是啥物學堂嘅？我不完全。哎，我講我上。 Yes。誒，maybe 攏上 class 哦。啥物年嘅？啊，97。哦，無啦。老啊啫，我哋老啊。我哋都80幾年啊。97。無啦，無啦。你是係咪嘢？SPM 93。 SBM？啊。SPM 93, STPM 95。哦，OK。Batu Lanchang was standard six in 97, so SPM 是我清。我都 standard six 97 啊，我 standard six 1988。 10年 difference about 啦，9年9年 difference。喂，我 standard six 1986。哦，OK。哎呀，那是10歲呢啦。誒，OK，我 stop sharing screen 了。啊，我就我唔知咗。OK，stop sharing。OK。了啊，OK，咁咪講下，頭先咱講到係榴蓮係榴蓮嘅咧硼砂邊係鹽水，係鹽水，了來來啉，了加味抓。我是係最上水啊！啊，最上水。水啊，係淡薄鹽。有人是係特別係我桑嘅水咯。啊，特別個一個你有冇聽過？佢伊飼來洗你家裡嘅。嚇！哦，本來有啊。你是開水轉水，你開開水轉水啊！嗬嗬，伊飼外口啊，外口飼的位嗬，伊水強就是伊飼，伊流落來底時，你共來滲。河到啲伊個，所以伊伊榴蓮，伊伊榴蓮的飼，你個水強整啦，你榴蓮的飼強一飼咧，整一啲水流出來時，你共來共來河來洗你就你咧對無味，毋知有影無影咯，我冇 try 過。哦，這是我 favorite 來嘛，未未流的伊味道的就你。係啦，對對，買所所咁你話買做嘅嘛？你你會增加嗰個，我自己可以調到你增加。啊哈，你一調到加來面，那是咯。哇！我一道對去本來嘅時，我食榴蓮啊，last trip 啊，真正無食到啊，我真正無食到。我不啦，這個是 market 有未？我 last trip 無食到，我對去佢一道是有食到時，是我用咧啊手籠，清清。哦，食啊 Korean 人啊咧。啊！你洗洗掉啊！你手的味可能有淡薄根據啊。應該榴蓮殼哦，你共伊燒燒啦，就是做汽水的嘛。汽水對哦。汽水，汽水廣府話叫鹼水嘛，了番鹼就是沙盤咯。對，番鹼是佮汽水有關係，我毋知。來啊來，是汽水是來啊。對。 And lye is used in 都加減洗可能會咯。會，哦，OK，我毋知講是汽水嘅，原來做汽水。哦，哎阿母是汽水嘅。對。啊。哦，我都毋知。係啦，伊是啥個alkali 啊，baking soda。啊，伊榴蓮殼拍開單，可能嗬。也共伊燒。特別有人知啦。燒 OK 啦，特別燒我明白啦，你共咧水強強的氣呢。Sounds fishy。樣有中國啊，樣有割啊，你硼砂白白為來煮湯的。哦。哦，呀，你有榴蓮味哦。我家己亂亂講的啊，有可能是伊買一粒榴蓮太貴啦，了伊食了肉，了還驚，係哦。伊毋甘客家。食個了啦。個拄好買著紅蝦，伊閣無肉，伊會伊肉，伊會咧白白個就厚。如果彼個紅蝦你去看啦，伊內面真正厚的咯。啊，洗起來滾湯。啊，你閣有古早的人無鐳啊，連伊個榴蓮的米糍阮煮來食，上較食。欸，食食咧真不大。有，我看著，到 YouTube 在台灣的啥物啊，伊人舉咧一浸伊的殼啊，遐尖尖的舉來毋知煮啊怎，咱食我去看，揣著。煮牛奶？無人舉來煮來煎啊炒啊呢物件。哦。真不大 IBG 的有影有味素啦。真不大味素嚇，會粉粉的呢哦，鬆鬆的。榴蓮的味捌我捌煮過，無講誠好食爾啦。哦，伊伊啥物？伊上個粉粉的款本來上個真不大味。啊，都 tapi 真不大愛較有較有芳哦，真不大愛你補啦，你會會食啦，所以是會食啦。欸，我我看著到中國吼，樣有煮榴蓮一罐 hot pot 咯。啊，對對對。新加坡本有。啊，連連榴蓮舉去做彼个啥物？做按螺本有啊。我是袂我是袂 tahan 啊，按呢結按呢黏一個。按怎吼？按怎榴蓮？人人較濟是食是食青啦，這頂到時就食這個有榴蓮的 flavor of something 的榴蓮的味素，當佢榴蓮味素咪桂桂桂餅啊，咪奇奇怪怪啦。果啤啊，果啤，榴蓮果啤啊，榴蓮大啊，拍大啊。彼個是，彼個是袂食著青的榴蓮的人，較去食按呢物件的啦。我我若啥啦。你把中國來吼，到檳城看著，等下掃到榴蓮物件，也短的。啊，因為你你平時無食青的榴蓮嘛了，一年365日啦，有時食餅，有時食巧克力，反正我我人講講。欸，我有我有隻榴蓮的物件，等陣攏講成，我去揣。你若是有誠正青的貓山王紅蝦啊，你嘛有可能去食榴蓮餅啊，按呢。落啊咧榴蓮粿，就是無趁無榴蓮食時，共舉來煮見的哦。係啊。欸，我感覺無好食，我無是較食豆豆的喎。啊。豆豆。你有青榴蓮，榴蓮粿無像嗎？像無？無像。無無像無像。對對是聖誕的嘛。啊，來講個 difference，我無咩明白。豆豆是豆豆是沙個沙個沙個，你是 pyramid 是無豆豆有有做榴蓮的味的味素的。冇有榴蓮的味素，就是講話我無是較食豆豆。哦，有咧豆豆有咧是烏糖的，有咧是榴蓮的。簡單。我有榴蓮的豆豆滿。啊，那榴蓮粿是無。加了榴蓮的榴蓮粿是，咦，榴蓮粿是一一條的嚇，就是你搞的要做啊。我古早有興彼个 Tesco 的 bread maker 啊，做落地的機啊。哈，Tesco 會做，彼個 bread maker 會使做豆豆，會使做榴蓮粿啊。伊个伊个 recipe 會會有教人做豆豆，了做啊本誠好食。了有一道我榴蓮食袂了，我點點落去哦。但伊个 recipe 會教你教淡薄啊。按怎做你講嘛？伊个豆豆嘛是豆豆誠用做爾的，伊 online 誠濟 recipe 就是 santan、 gula melaka、米切加豬米爾咯，哈米切豬米啊，豬米切啊，啥物啦？豬米切哈。按做啊，了你遐佇 machine 位哦，一個。改改。啊啊！你就注意哦，你就注意先哦。啊，烏糖就欲煮咯，煮予伊搖咯，反正。我袂記啊啦，你愛我較我較揣予你啦，伊個 recipe 誠閒爾啦，點啊做好啊點點落去，等下就 OK 啊。是講咱家己做的吼，無下味素粉啊，啊咩味素粉不啦，啊你加鹹粉，加鹹粉啊。啊，無下加鹹粉。兩日爾吼，伊個油啊就了，搞個臭麩啊。哦，臭麩，伊山丹的油，你無係生肚咩？咯。係啊，生肚咧，多多會定。定哦。定一無一無按呢揪伊啊。哈哈哈，一無按呢 QQ 伊啊。所以你上話你上地買你三角的啊，本是兩三日就臭麩咧。哈咧，欸，哈咧，我叫豆豆喎，榴蓮粿是一粒一粒一一一條一條。粿會較凍較久，榴蓮粿會凍較久。嗱我我攞我我叫我得三萬萬得做。到頂為高的嘛。啊，對對，彼个是榴榴蓮粿啊。嘛哈，榴蓮粿啊咯。因為榴蓮粿伊 ingredient 佮這個來煮的佮豆豆像哦。哦，我毋知啦。你是豬米切毋知？豬米切佮榴蓮有可能。嗱，我攏看我這，我攏看我的榴蓮的 flavor 的物件，可能會會真濟哦。欸，哎喲，小學是啲拉個買嘅。阿 Don，都是買落股了燒掉。食食股啊，我小學是買。你講到小學啊，小學你人有夾你 balloon 哦，來做榴蓮無？啊！哇哇哇哇哇哇！哎呦，My God！哎呦，我幾歡喜啊！上到你 project，你佢就對佢就夾你你麻雀抓啊！係啦，愛折嘛，折啊做嘢做你講你可能嚇。哎呦，咱來講個 whole process，伊是 paper machine 呢，對，你做榴蓮。對對。哦，來講下講下，咱會記個 process。 process 是你係本你 balloon 先嘛？啊對對，誒，係 balloon 買本數大粒，那 balloon 來做個價錢。你對吧？對對對，誒，你唔知當今迄個就是烏刺嘅 size 啊！你聽我計講啦，咱本家唔係話咧，黏㗎，誒，你會你似啊黏黏黏，你會一隻坐防沙嘅事，你會一隻坐防沙，你做到只多多了。誒，特別講到手工，啊，講到手工啊，我還沒手工，甲了本無水喎。哦，是啊，你個搞煮呢？特別你搞煮。有有時畫粉畫粉一條一條，我本畫甲畫畫甲了喎。喲，我是講這。你 memory 個做你嚟。你個成日報紙甲做甲黏黏了，甲糊啲啊。對，你無煮過啊？煮過。大煮粉也去煮。啊哈，對哈。係做煮。哎呦，彼個大煮粉真臭的。好臭。真臭的，真臭的。你無看到伊臭水了？你用是用小久的臭水。無啦，伊是亂用，你係做的嘛。我講就再講，可能是愛做，所以昨日我就嚇叫我媽煮一包啊，然後夾一包去。啊你啊你是啊，甲了人本按款用啊，就無人笑你咯。你當今用啊，別達人講你臭啊。啊，你講 organic 啲算。係啦。我人細漢講起我細漢時用。嚇，cornstarch 啊，咁啦咁啦，伊伊嘢來做成啊咁呢。特別 good 啊，natural 嘅，佢自己會做。對咯，佢使嘅嚟食不得有時。你若是愛煮吼，你你干焦黏都無物件啊，有一個辦法，你舉你盤啊，三粒款啊，平啊，黏黏款咯。哈，對對，你有時啊，你欲夾 stem 嘛？欲夾 paste 啊？你無講啊？你去夾米啊？你夾盤啊？噠噠噠，你落雨時閣落出來。講唔對啊！佢佢會使 reuse，是講你 stem 啊，有幫人對啲 stem 頭前哦，下淡薄仔 glue 落去無，等你執了的時啊，啊，無，就皮一個細細條。哎呦，佢刮爾，哎呦，無無，我講有的啊，我我會記有當時啊，用執的時執無著啊。我我哈，我加起來加起來，加去浸水。你浸水啊，伊嘛伊講落起來，伊伊走伊 separate from 伊個皮皮囊位啊。你你是疊起來拍伊，阿面做係彈啦。你是過再過用過，我不用。Actually 啊，你是 OK。我特特到。咪是按呢做。啊，對對對。做喺淡一個打。對，一個嚟燒。我是個 stem，我是無無咪暑假，我我無咪暑假 collect 伊個 stem。我是甲伊個伊 process 就加出來，咧個去浸水，浸水咧個去拍咁樣嚇。我是搞咧，我是甲伊 step 個了，because 伊就欲你欲浸做較做深深的水浸了是嚇。誒，你你水乜嘢？你愛浸隻菇，愛浸隻菇，小你愛浸，你欲加咩嚇？咱就落較水你係你係較做水呢，伊就較快泡，伊就較快落出來。係較快嚇。無你用你用 normal 的 water 會。啊會，真加咩咯？OK 啊，免啦，免加咩啦。係我真加咩啦，because 你伊落較只水啊，所以你免驚講你會破破嚇。我就攞搶你啊！誒，或者你講 stamp book 哎喲？對，中國 stamp book。冇我個。冇啊，我冇啊，我揸住電話格啊。哎呦，電話格。可能要電話格係彈類嘅。電話格我揸住電話格，頂唔知是接腳屙嘅時，我對啲電話格都買少咯，買 stamp 啦。 Very good, very good. OK，但是咱講 stamp。stamp 是叫做咩啊？stamp，咱叫 stamp 嘅話，阿龍。嗯，郵票。哎呦，別曉。郵票咩？有人叫郵票，我唔捌聽。有人叫，有人叫，有人叫。郵票。啊，你留籍啊，留籍。啊，郵票。叫郵票。誒，係咪先？啊，有人有 try 過榴蓮 pizza 無？哈！哦，US pizza，哦對，US US，到底 US pizza 啲出嘛？啊，係咪 US pizza 是係咩嚟？沒有榴蓮 pizza，榴蓮。呢是一個 Malaysian brand 的 pizza 叫 US pizza。哦，啊，我是。對啊，對，對啊，對啊，啊對。係咪叫我冇聽到你講咩？鹹水啲，唔是鹹水啲，我鹹啲。 Gembira Parade 那邊 US pizza。到底得路？ Gembira Parade，伊邊個食的？伊歹食的咋？好食的咋？哈哈，伊 pizza 是袂歹食啦，伊是袂歹食的咋？伊我共你講，有當時我 feel 到伊比披薩燉閣較好食個。伊是披薩燉會會使食咩？哎喲！最近出一個 creamy cheesy 的，係你看得好了，你 center 的 cheese 啊，US pizza，對，我唔捌去過喎。變得怪濟了。是咩？US pizza？ US pizza 無啦，US 無啦。馬來西亞票啦，伊是叫做 US US send for 咩？US pizza？烏魯斯蘭我啊！烏魯斯蘭，我嚟一個 US 啊嘛。哦。哦，一定都有一間大 Island Plaza，就是記。哦。哦，是是是。對，頂到 Island Plaza 紅，有一間大 Island Plaza。有，有落去一間，你一個一間大係 Somerton 的有嘛？當今。就是 Somerton。哦，啊，你無對來久，你會毋知。B B B 應該知啦，Somerton 知嘛？啊，當今伊賣 Musang King 的 durian pizza。哎喲，了 Musang King 怎算咧？我心痛，聽了毋心痛。啊，直接我去食麥嘟的 mousse 啊，你 D24 的啊，你 ice cream。哎喲，我 expectation 到這個懸爾對，結果買來食是啊，無食。哎呀，來食 durian ice cream 都叫去激成食，OK？啊，食好了。 Support local。誒，做去咩激成？有啊，那時我咪是教你去，特別無榴蓮呢。榴蓮 ice cream。哦，榴蓮 ice cream 嚇，有有，我咪是頂一家就是裝單去嘛。喺件事落嚟裝單啊！哎喲，按呢啊？嚇，喺件事內裝單條。你看 pizza？ Trying durian pizza for the first time. Oh my god! 哦，US pizza 因為美國寄喎。我毋捌看過，我毋捌聽過。 America 是叫美國啊？嚇，美國對。呀，Britain 是叫咩？英國。英國哦，England 嚇對。了啊啊啊龍來啊嘛，咱會問伊看啊 Canada 叫咩？加拿大。加拿大咯。嚇。加拿大咯。咱人咱人慣是用 N N 講，我爸講麥吉了會用加拿大。啊，我們是用加拿大。哦，有福建話無嘅哦，真係話。嗱，如果係硬硬講福建話嘅話，誒話咧應該是加拿大。加拿大啊，老大嘛是會使，大大毋是。袂袂使袂使袂使講大，袂使講大，袂講大。就是講大，就是講大啊，大樹葉。伊是所在名嘛，大樹葉嘛，應該是人名嘛，名的話是叫做大的，大是用啲你特別講咧，特別講，特別講啊，特別講，特別講，伊毋是名來，伊是伊是伊的輩分嘛，伊是大還是細，無啥意思，伊無啥意思，伊毋是伊毋是名內邊的，什麼加達納馬哈薩。啊啊，係啊。哦，人買榴蓮來講。有人寫夾啊夾壁是夾布林的榴蓮來。夾布林，夾布林，夾壁夾壁啥物意思？ Capri 嘅榴蓮叫，actually 叫 Kapeling 嘅。 Capri Capri 啊，應該是叫做 Capri。我頭晚人講嘅嚇，啊，是講嘅整嘅嚇，就講咩就 spell what？ ？Capri 啊，C A P R I 啊。到到隻位，到隻位。啊，閣有種叫甘蔗的，伊的啊，甘蔗，對對，好了。伊伊甲伊甲水小哦，伊甲水小是因為伊第尾出的，所以伊無加，我沒有加啦。哦，你是講伊當係，伊當尾係，哦，第尾第尾，伊第尾出啦，第尾加老啦。哦哦。了，你申請出啊，大多是人請的嘛，了到到食到尾的時就按呢銷咯。無加錢啊！伊誠好認的，伊到佇樹叢時候，伊的蒂啊，誠長的。甘蔗哦，哈哈哈！我會記彼個種，伊淡薄算甲彼個，伊個淡薄彼個啊，烏刺嘛，成日看伊會伊會伊會記長長。伊啊叫蒂哦，蒂啊。蒂哈，對蒂蒂。啊。對。了，閣一個是葫蘆，伊啥細細角角，一個一個鴨按呢，葫蘆葫蘆。你講家己開榴蓮的無買榴蓮？家己開是較麻煩咯。用刀開。我家己開較俗嗎？啊啊對，家己開有影較俗。你當今日開人出去，哈哈哈！我會記得擺話嘛，個舉塗跤步一塊，你係厝都是塗跤，因為靠塗跤是達拉蘇的嘛，達拉蘇的是骨嘛，所以你厝塗跤步一塊，厝塗跤步一塊，啊是可能個舉咧倒布，倒布該包掉。你話我一支茶的榴蓮橋的。榴蓮橋，哈哈。嗱，你愛你使刮，到驚刮就無空性啊，是舉榴蓮茶來吐出去轉轉轉的。反正伊伊若講食咧時，你嘛是到伊伊來較喙的位，你嚼嚼嚼，伊就會變咗的。阿 John，我的厝呢是用報紙。哦，厝報紙啦。厝報紙，and then 用 screwdriver。哦，screwdriver，對對對對。用 screwdriver 用菜刀的。 screwdriver 伊個較長了吼，佮來慢慢壓，予伊開了，佮用手來掰阮。哦，伊無，攏你無咧榴蓮，就係佮來掰開。你無。欸，你莫做我。啊 P P P，你無來扯你個仔。頭家你無咧啊，你無榴蓮橋的啊，你厝。嗯，我已經開了啊，講啊。頭家你，頭家你厝榴蓮橋哦。無，spa spa 啊，有 screwdriver 啊。 screwdriver，欸 screwdriver 叫咩啊？還啊，轉筆轉筆。轉筆話，轉筆。啊，轉筆。我我媽有講嘅。你媽講誒誒 screwdriver。是古叻吧？是古叻吧？古叻吧？古叻吧？欸，袂歹啊，袂歹。好了好了，你笑出來哦，按怎寫啊？古叻吧？我就笑，按怎寫是古叻吧？因為我注意咗，我媽係講，欸，今日是古叻吧嚟。但係攏講一個咩 B 咩 B 咩，別人我講一個咩 B B 咩？啊？但係是別人講 screwdriver，你按怎講啊？B。 OK。 OK，頭家。唔是頭家喎，somebody else 講。轉轉筆啊！嚇，轉筆。轉筆我講嘅。按怎講？按怎寫啊？轉筆。我不要寫，你愛問阿龍啊，這阿龍嘅阿龍嘅 expert 啊嘛。阿龍沒聽過，我沒聽過。哦，阿龍 expert 我都講，我都。轉，as in rotate 一筆咋 pencil 呀。我我唔敢轉筆，是唔是轉筆？阿 John，我唔敢佮阿龍搶搶搶搶鏡頭，因為阿龍是校長，我唔是校長。無，你你你有搶無搶？我會算，你有點少分焦算的，無關係。欸，等下，你是講轉筆還是轉筆？哦，maybe 你是頭家，頭家腔是轉筆啦。嗯，那個轉筆。轉筆筆是像啊，你寫字的筆啦。我可能我我我我嘛。對，乜那有意思嘛？伊是彼個 Doctor Doctor Who 的。It's a Doctor Who screwdriver。轉筆嘛？啊，sonic screwdriver 來，打到。虧了。打到我喲，我 sonic screwdriver 就這邊。哇！跌多個啤啊，John。你人知，你人知按怎知榴蓮青無青哦？啊。味哦。有啊。味較最空。可能是比較會用的啦，講破予人知啊嚇。你看伊的地啊，是毋是青青？哦。伊這青了，慢慢慢慢，你就打起啊，就是加老有淡薄有淡薄點聲咧咯。哦，所以你就欲你欲食青的是欲食較久的，欲食青的啦，伊把你較老啦。青的啦，青的啦，你若是久的吼，伊內面出水，啥物真係的。哦，伊地伊地就欲就淡薄青色個。伊就是伊綠的位啦，伊綠的位啊，啊青青我。阿龍啊，他寫啊，你地。啱嘅。彼个地榴蓮的地。正面一支，講你 handle 咧，那榴蓮的支。也 branch 啊。我應該在看到時，我應該。地。我試到就是。是毋是叫做地？閣有古早我人買買幾舊年茶的古早。這句這句腹肚伊伊 camera 是咪腹肚啊？No，用兩看來看。我腹肚。這句。香港。哦。特別腹肚。可以聽啊！我讀咯，我家裡可以聽。你家己腹肚啊？Oh my god！我腹肚。所以看來顯顯顯顯。你個頭頭卡過去，你當劍。你個撥到頭卡。講咧。欸，你哦地好，哦。哦，我來寫，我袂曉寫，我是滿是 banana 的。咦？曉哥，曉哥。 Hello，我袂使講上大聲，伊人去睏了。是是是啦。哦。我著命，等陣。你到夏威夷啊？嚇？無啦，佇檳城。哦哈。我跟你講。安怎伊講話？伊講話是別個啊，會會啊，看著。叫做住喺聲個聲啊！這開是香港啊，啊夏威夷的啊。哦，我第一個就搬。哦，伊去吹你啊，就上地，還是佇檳城？啥物上地？韓國。阿講都想阿龍到上地吼。你啦，你看袂著我呀？看袂著我呀？我我我無看，我看著，我袂著，我剛才看著彼個 Sky 的 chat room。嚇？看著看著人無？嚇？看著啊？到啊，你 circle 的位嘛是伊個咯。伊 camera 直直搖。係 camera 佢自搖的。伊腹肚嘛伊。我睇著來來去去聽著。看出頂咯，camera。啊，看著人波，看著目鏡參皮講，欸。我咪咪看啊。對住咧。就見啦，我水查某者嗎？唔係唔係，啊做冚去。未冚咩？訂下你 camera button。你到底表跟你嚇？我看到，然後我看你風景者。看邊者？完啦，我看你風景者。應該是，來我介紹下，真是得咯，介紹者。看看蝦米蝦米蝦米方向嗬。我袂記得寫。蘇亞平安。但仲多講話。停車少。安怎看 camera？這個危險呢，隨時隨時個了頭前幾個人看著。我毋知，但我你毋知亂看著我 screen 的啫。啊，是有啊，無這塊垃圾米。我垃我垃圾米是毋敢啦，因為我知講欲錄音啊嘛。我看著，看著。我講個個字。無錄音是就要緊啦。哦，看，欸，按怎看到你卡的，查理？少啦。按怎看？不要看，咪。一個 button 的嘛，毋是啊，有一個 camera。寫 camera button，伊寫四角，了一個 triangle 的。 Actually，但我無看到你，我無看到你的你的 view，我欲看你係你電話 horizontal 先。我咪看。我欲看你風景，我欲看你邊。看著。等陣，特別我啊，我我特別你講話，假人袂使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 講話，得嘅。等你講話，等你講話。我講話。OK，看著，看著。等陣，你解釋。Horizontal，horizontal。 Horizontal 啊，up or down？ Horizontal 是 left right 啦，你 camera。 Left right。等你 camera left right。 left right camera OK。咧，嗱我該看到當 game 嚇，嗱我看這行機就當覺得咪講話嚇，伊講嘅，看我看我看下嚇。跟住就講。哦，哇塞！嗯，就是到到漢面那邊啊。係咪？到底漢面那邊啊？Kensington 那邊。嗯。 Kensington。上個路睇對邊人嚟估。蠻那估，but 呃。 2禮拜啊？哦。禮拜呢，幾快呢？你3禮拜啦，你對？我對，對2禮拜呢，one week 可以。你當然看去係咪是看去海還是看去山？看去海。海啊！海。嗯嗯。誒，你諾基諾基咧，諾餅一定面內諗諗食啥物咧？新年。有嘅咯。哦哦，伊是你 crane 嚟嚇，當然是。啊，對，是咯。哦。是唔是 Santorini 啊？係真哦。係你啊，係咪 James Fu 嗰邊？哦。James Fu 嚟 Fettes Park 啊？啊，嚇，我 Fettes Park 對。哇，去緊呢啊！哦，當佢檳城嘅檳城嗰一年無對來吼，suddenly 你看到五個五六個 building 走起來啊！對，係咯。新的位我毋捌的啊，舊的位咧我知。當見就蠻快啊嘛。你加2年對來檳城，你去布吉占卜看，你袂認。我講緊對。哦，你。你 ICC 嚇，你 ICC 去啊，是啊，袂認啊。有我去啊，合併。誒，按怎按怎看伊個 video？你當你 screen 咧時 tap 伊個 camera 咧就伊就 mute 伊就冚你。哦，OK，OK，let me try。OK，看到個。嚇無啊？無啊。嗯。哦，OK，你要看咩啊？啊。你啊？看到你薄薄呢，當今。這出戲啊，這出啊，我係買都袂使看啊你。你你嘛有聽咩？無無聽無聽，我咧家家講。喂喂嘛走聽我嘛。這個 nickname 這個是不記幫吧？欸嗱，頂當係叫個別哦，個別個掉嚇。個別哦。個別啊，你按 mute 就係你 mute 你 microphone mute 掉。我我記個別我頂到頭頭時，食久已經10年前啊。你寫一隻 article 時，你嘛是有講起我人講錯話對，article。就是啦，你知唔做？嚇，來講。 OK，我常常有聽，特別成日人講換換車去去 KL 啥物的時候，你無驚個了大車位嘛，我無 OK，了我囝7歲一個5歲啦。你嘛哪會聽咧？啊，你吵話個了。你特別細細漢特別介意啊嘛。啦。講到吵話哦，而家我想講我爸是，我爸當今伊80歲啦。我古早細漢時毋捌聽伊講臭話的。了我一落來上上下伊蹛厝無講臭，誠誠好的人啦，伊好誠好的爸爸咯，伊蹛厝毋捌講臭話的。了人就誠天真咯，想講伊爾袂曉講臭話，原來後尾大漢的時啊，聽著伊佮朋友講，嘛才知講伊佮人是像的。像啊像啊，人蹛撞拄的時啊，先生無嘛是講較亂的。了轉厝的時就怪怪咯，是講有時會 miss 咯，啥我囝有時本會 what the what the 反正就。哈，我感覺。會曉 stop 咯。哦。你是聽人講嘅是用有講下？啊！我嘛 OK，欸，等下講乜的時，我記這個我媽用電視去食，毋知是發媽發到死話爸，成日是毋知咩啦？你去食去邊兩個節位叫做what the duck what the duck 呀？What the duck？What the what the duck？ What the duck 咧是？少不都去呢？我媽講，欸，what the duck？一臭完呢，我講。了我只講唔是啦，是 duck 嘛，了咧了是了我只講就唔是 F，了我嘛講，哦，what the fuck，伊個就講結果，你 discover，哇！我人笑緊你，我馬上就，哦，what the fuck，講多笑。啊！我就頂到我真正做 show 嘅時，我咪咩時間？哎呦，講錯話！哎呦，講錯話！我嘛食書本的，我毋捌聽過講錯話。這句毋捌聽過。事實講啊，可能你也是做閣一個閣一個 version 吼，是完全無臭話的吼。可能會較濟聽眾咯。啥啊啥 ，OK 啦。阿 John，少 sorry 阿 John，做咩豆嘅？那是講榴蓮，是講臭話咧，白佬。又見咱去普羅嘛，榴蓮普羅，榴蓮就出普普羅有出榴蓮嘛，但咱嘛去普羅咯。去普羅啦，你咱去，咱上下去普羅吧咯。來來講講。去普羅，普羅出榴蓮。個表嘅，變啦頭嘅。個表講。嗯，是是是，習慣就好，習慣就好。啊，個時個好啦。個表。咱就當是普羅本呢。個表講。你講那是有一個 version 是無講臭話的，會較濟啊，無講臭話。OK 啦，上下我是小煩啦，我聽文好啦，我住佇 hawker centre 我無理由放錯話出來個了嘛。聽關事咯。啊，你看，你看 OK，我我無反對，我無不不不不，我我我未我我有 consider 過，我有考慮過，我頭頭做時，我有考慮過，講我本來是袂，因為我我頭頭做時，我毋知講會會成功袂成功嘛。然後我我做時，我就我就想講，OK，若是我用。若是我用啊 control 啦，莫講臭話來講，伊會較濟人會會接受啦。特別嗬，我我頭頭 start 的時候，我人講起的時候，伊就是因為伊的伊的 hook 啊，伊 show 的 hook 就是伊無 restriction 的時候，了覺得人後面未講咧，變做你 hook 起咧。特別我我 under 我明白講，我了解，我會 sacrifice 淡薄彼个無。無 feel 到無敏感啦，情形無敏感聽。特別我我感覺這個，若是我對彼个做 popular 誒 demand 咧做彼个來講，可能我我會 show 到變得 successful 了。無，你少年人少年家聽，你愛學福建，你講臭話，伊人愛愛 entertaining 啦。你知第一第一 popular episode 就是臭話 episode。愛學嘛是講臭話，but then 真哦，是講你愛食食講福建話來，你愛彼个 more older 的啊人來 join 你來共你講話嚇，共你拍國啊，啊你就莫講臭話，when 是講有你有 invite guest 啦，older 的。 older 的 older 的 guest 我估佢較講，日本老姨啦，日本老姨走去佗位啊？日本老姨啊，都小到日本啊，伊是講伊點聲無敏感的，伊暗暝伊嘛就早起拜禮拜早起去做，所以伊無敏感拜六暗暝。拜日咱看有機會來講，我橋去是錄音是專門是到佇拜六早起的。我會記啊，伊講伊共伊的貓洗底褲的啊，哇！伊故事，樣樣樣的文樣的文化文化是按呢款的啊。你是文化，我比較聽哦。高招高招，人會高招啊！特別你你家去，你特別教你貓洗底褲的喎。你別講嘅，有你貓有你貓這款的。是按呢了啦，我的 mother 嘛是按呢。because 你愛有效嘛，一逐工你愛叫伊伊 mother 老老啊，是講誠濟歲啊，濟歲聲嘛，哪會叫伊洗衫？伊嘛落家己洗。無，伊特別家己也手洗底褲。你家己的媽的底褲，你攏無洗啦，你閣會去洗貓的底褲？啊，有啦，出無洗。哎呀，你人查埔人毋知啊，你驚是查某人毋知啊？無，你定叫著洗，我的 mother，哎喲，當叫我的 mother，我的 mother 60幾歲啊，伊嘛是少洗我洗我的我的 brother 的底褲，佢哋愛洗。是講我大厝，我閣著洗予人啊，你講。哦，對對對對。啊，查某。欸，是查某工課的。等陣豆豆姐共我講，咱特別到佇普羅地殼對來，特別我袂使講到佇啊吉隆坡，到佇到佇巴生啊，食咩榴蓮興？豆哥。 Musang King 咯。哦。個三王咯。了。二十四咯。啊。應該上的啦。係咪 durian kunyit 啊？kunyit 啊。啊啊。哦，我唔知啊，伊伊伊啊，福建話得講啦，把榴蓮 kuning 咯。誒，當嘅 SS 都當嘅冇做 buffet 哦。你咪會驚咯。啊，是。啊，B B B 咩名？冇我我lesson，冇我講 SS 都當 SS 都當叫 buffet 啊嘛，會使去食啊嘛。呢啲半山邊嘅嗬。我知啊知啊。經。愛愛個個，個無個無個無使點使個個呢？我昨日昨日我聽我姨在新加坡來啊，伊講彼邊食 Musang King 本是一 kilo 40幾塊本會揣著啦。嚇是啊，對，當佢落價啊。我感覺到別哦，我會記兩三年前啊，三擺王的 Chief Minister 問阿接啊，講冇哈利是 Musang 王，抑是起價一 kilo 120塊啊。啊，對，當佢啊，當佢當邊個15塊咧咯，當佢。是啊，邊個都25塊，Musang 王啊。到馬啊 Musang 王，15塊，一 kilo 15塊。我去買。 Macam macam bubuk 去買啊？馬上 bubuk 啊，Island 他直接我去，伊隨我學是一 kilo 40幾，伊共我講吼，啊，你買了你定定對來切紅果的。我買啊對佢開起來，無色的。哎呦，你就是就是講對錘啦，對錘啊！伊無講錯，伊無講錯。頂頭暖啦。啊，對，頂頭暖。誒，白白平常吼，你味著青的吼，你燒兩三日啊，哦，你你你掂到到卡呢吼，伊無伊加兩三日呢，較細啊，較味芳啊嘛。頂頭暖啥物意思？啊，一葉。無食了。嚇，無食嘅，色無頭，色無頭。定定嘅。啊，定定嘅，你平常啊，等你平常青青啊，你你燒兩三日咯，兩三日吼，你講到到卡呢吼，予伊食，伊慢慢食啊吼，你會使開啊啦。哦，佢會識啊。講，咱就開啊嘛，咱就開啊嘛，佢就講頂頭暖。啊。啊，古早人人古早你去買時啊，人會掛一個 V shape 一開予你看了，你舉手去掟掟者，反正。你是較濟你食嘅嘛？應該一個我哋搞誒，我哋暑假他直接我去買一 kilo 10塊的，因為哈你煩啊，直直共我講啊，啊，janji masak saja，janji masak saja，一掛起來，哇，水水的，結果你開另外一邊的是生湯。係咪就食啊？ janji masak 喎，一掛起來都水喎。特別有咧吼，你看空空的吼，予予啥木生食啊，哦，哦，咩啊，哇，哈你好料的哦。一百就好了。欸，我明明咯，但係你講 janji masak saja 是啥意思？哦，意思講伊共你講我開起來包食哦哦哦。伊講伊 promise 伊特著食的。這是啥唐人的福建話？janji masak saja。誒，大把咧咧頂頭暖，我是毋是咱這邊本來有人講呢？哦，頂頭暖。嚇。頂頭暖。頂頭暖，嗯。係咪頂頭？頂頂頂頂。哦。 Keras。哦，係啊。誒，特別特別，讓有個人賣榴蓮的吼，本是會拄著一個真正發死的 customer 啦。伊食了啦吼，伊舉轉去，伊伊無舉轉去，伊食了啦吼，伊轉去共伊小販講，你昨昏榴蓮都袂食的。哦，是啊，你袂食，你閣食了，都袂舉轉來對對我來講吼，你若是袂食，你開啊袂食，你就袂舉轉去予伊看，較公道啦。你袂使講食啦，啥啊啥啊，你叫一碗麵，你食了啦，講伊麵無好食，反咯。好啦。啊，你特別食兩喙啊吼，嚇，你袂食，你叫伊看講嚇，就袂食的。這這入面就是真真苦講，貓山王是65塊一 kilo，一粒榴蓮117塊，百里布拉。哇！每塊半斤是貴。哦，貴，應該十日整隻。嗯，我食其實你買2 kilo 吼，食食伊會肉啦，我看是300 gram 呢，那剩的鐳攏是予著伊殼。誒，特別中國人會家己煮湯啊。哦。誒，有啊，頭仔我看著 video 啊，伊人舉幾粒榴蓮舉去 grill 啊。咦？梗係梗係 weird 呢，我感覺。啊，嗰我有一擺的時有看著一個，伊人舉殼舉來煮啊。你吹袂著啊？伊叫翕僵屍的魚叫炸過林啊，伊捌舉火去燒燒了，講誠好食。哦，我聽過，我聽過人人人來做 barbecue 啊，吼，伊開起來有影芳哦。應該是。糯糯嘢食 cheese 咧。欸，我看到有新的榴蓮哦，6塊榴蓮 bini muda 哦。哈，bini muda，成個講少年寶啊？啊，少年寶。哦。我唔捌，我無看到呢哦，南北哦。啊，咪一興緊咗，你 share screen 下。啊，呀呀呀！我看到到 Facebook 有人賣啊。啊，沙巴邊有一個人啊。Sorry，沙巴邊有一個人。好咧。來看看。 Durian bini muda 6塊呢？哦，四粒啊，四粒啊。 kampung durian。哦，一塊呢係啊。幾粒啊？冇啦，幾粒，幾粒，幾粒。哇！你看。是 kampung durian 嗎？啊，邊是叫做 bini muda 咧？知啊，做做生理的誠好笑的，伊伊共你講啊，一堆10塊，了你落去的時候，伊記予你看到哪個10塊係袂食的。了伊伊較喙你加寫寫好好先呢？伊是愛你停落來先的，伊愛伊愛你停落來先爾。了伊寫咧cardboard的啊，10塊5塊，個了個了是袂食的。我啊啊，平時我去看啦，到這個陽光了啊，哦，無水我去看。欸，你看一粒咩刺？你到底是到底是一條伊刺的咧？啊，無，淡仔淡仔一條較大啲。啊？毋是啊，這個你看這刺的咧粗的。唔知係咪榴蓮咧？啊，kampung 榴蓮咧。無，彼個是彼個麻雀抓的榴蓮來。你是伊囝做的。伊驚笨大，伊驚笨大，伊伊飼厝較粗淡薄，較會夾無伊無伊本輪本伊本輪本就大粒咪是。有人有人食榴蓮肥無？啊，有啊有啊，對對對對。哦，這個真容易啦，榴蓮我媽我媽。啊，我媽教我呢，老人家食呢。哦，我媽教我啊，你係淡薄鹽水，你係淡薄滾水啊。啊不，啊毋是鹽水啦，免鹽啦，加特滾水，了後去攪攪伊肥。哦，我我這無像，這不滷哈，這我捌食。這不滷，我媽是食白肥，白肥，白欸，你個 high class 啊？是開榴蓮哈。你係哦，係糖，我無係糖的亂 high class 哦，我係淡薄爾，係鹽是淡薄爾，啊，我啲都係糖加加加加。哦，啲豬肉係三單哦，加加加加，按怎講啊？加無按呢好食，係鹽較好食哦。啊哈，我媽係鹽的哈，伊是按呢按呢按呢一一味按呢款係爾哈，無無個無個特別，但是伊愛食一定愛用手食的。對對，我啲豬我問你，你媽係三單啊？哦，我無係三單的，我人家係水呢，未必我厝無鐳數。我嚟厝啊，係做水呢，係成個滾水呢，呢係淡薄鹽呢，敢若敢若水水的的落的飯呢，無係三單的。三單嘅老嗯，啊是啦，我嚟三單就好了。我嚟個係糖 OK。像咱日我日上地上地啲米煮我吼，家己食好食本哦。啊，芳哦。啊。我這這個上帝，這是啊，咱們攏攏咧，咱們到 screen 看到彼個飯，伊是啊，我捌食過，就佇彼個 Tesco Extra 位，也有賣，你知咧，pulut 加 mango 的誒 sticky rice mango，哈就比飯加 mango 的 mango rice，伊人伊伊人有賣榴蓮的本咯，我捌頭邊食過。嗯，就呢。你沙巴位啊，有一個榴蓮啊，伊是伊目紅紅寫紅番椒，反正就是講我知。伊食的寫番薯，反無味素的，聽講。欸，我無無無，我 last year 我去沙拉的時啦，哈，那時我朋友帶我去咱個馬去食嘛，伊榴蓮細細粒爾，咧伊刺閣較長淡薄，啊，咧伊內面的肉是紅的。好食。啊，無無好食，伊食食 acquired taste，可能這邊人嘅人無咩會。啥物事？伊食買到伊啥物嚇？伊食個，you know 伊淡薄伊味食個係 acetone 的呢嗬。哎呀！哦，所以食食 alcohol 咧味。你你講咩 alcohol？你你會話我講食是 acetone 的味呢？acetone nail polish remover 的味。嚇！啊對對，嗰啲香 alcohol 的味香香的味咯，你講係香，那伊是甜。哦，OK，我就是要問你看，伊有成個酒味哦。無無無，因為我講伊是 acetone。你冇食過 acetone 啊？無啦，個味的是啊，伊攞味的是，伊就是啥啦，啊那，我是講伊的 taste 喎，伊 taste。伊 taste 是甜的。味酸。甜，所以甜甜啊，甜甜的嗬。就是講伊係 after taste 啦。嗯。伊伊 maybe 是話嚟啊，應該是。啊，伊是叫 Isu，伊伊名是 Isu，I S U。哦，like a little problem 嘅伊，if you have issue with it。Isu。你一賣是是毋是已經裂㗎了了快就會白去？啊，無無幾粒呢，但伊食食細粒爾，伊 maybe 有人這邊嘅咩啊？一半，後來剩一半呢。哦，細粒啊！誒，攏會記細粒爾。攏會記得當咱看彼个啊買買榴蓮的時候，你彼个賣榴蓮的人，伊有舉伊的彼個隻手啊，隻你後尾真夾面，咔咔伊敲敲伊刺，你聽的聲較有無影啊？了了了，伊伊用時舉一個刀鏡吼，我就是共彼個成個咧啊，哦彼個蝦米 knife 啊，pilot 是 Swiss knife Swiss Army knife 咧，了伊抾出來啊，一刮，唰唰唰唰，那三角按呢板呢，彼個予你看，伊空，伊成比個即彼個 pothole 呢，予你看這個一擺。特別有人教我吼，有人教我吼，你搖搖搖聽吼，伊內面搖搖坐啦，免得你會聽著伊坐肉咯。哈？坐肉閣會聽著啊？啊，伊只內面會活動按呢啊。啊，活動按呢，伊咯咯咯咯聲。免得有影食啊喂。哦，我袂曉。啊，伊較芳，伊較甜。我底線就是講有時你買咧是你開啊，會芳沙內面無的。還沒按怎按怎無？啊，伊有的開啊，會芳沙內面是無物件呀。你伊是伊若是無物件，伊嘛是邊邊的，可能伊毋是有空啦，because 是無。無，伊是會會白，伊會白啥我把你白哦，對對。伊是伊是無，伊是敢若白白個了，會皮個了。哦。你啦，計嘅。伊無 underdevelop 的這是。啊！你使按呢舉你家你咧掃淡薄仔來減爾。對。一有你一個無血的。哈！我就是無你講我手指啦，我攏叫手指。手指。欸，聽你人有看著台灣聽台灣不愛做榴蓮哦，當今。做榴蓮啊，factory 做啊。是做樣摘榴蓮。我想講佢哋 Fox。咩你講做啊？一樣的。摘哦，我我我看著有人講啊，台灣本 start 摘榴蓮的喎。我想到出來我想到啲 Foxconn 去做。啊。做 Apple Apple 也做 Apple 嘛，所以咪是做 Foxconn 咪是做榴蓮咯。當然當然 Johnny Ive 走咧嚇，反正是啊，伊公司叫不知出出誒 product 叫榴蓮了。榴蓮 iPhone。榴蓮 iPhone。I don't 唔係誒，I don't 唔係在 iPhone made in Malaysia 安怎啊？好啦好啦，我對馬來西亞比較便宜哦。咱咱有聽過有較便宜無？馬來西亞有甘蕉便宜嗎？毋是甘蕉，你叫咩啊？無了啦。 Perodua。無啦，當然。嚇，無 Perodua 無咩？一隻本三四十千啊。哦，你講無便宜啊，當然車。嗯。哎，我小打咯，啷個未爆槍我講。嚇！我我破咗個一點鐘較一點鐘五十咯。OK 啦，介紹完特別嘉賓就先，逐晚來過了的就是啊香哥咯，香哥走去啊未？係係。我夠啲個。有啲有啲。你無講到你喜歡食咩？榴蓮。我喜歡食酥酥。哦，逐晚人講到食酥酥，其實你講看酥酥是味道怎樣？白，伊無苦的，無啊無苦味的，我無喜歡食有苦味的。哦，我喜歡食苦苦的。食 smooth 食小雞啊，閣真啊無苦的。哦，真闊真 soft 嘅，欸血個真細，無講真細，哦啊無講大大粒。嗯，我毋捌食過酥酥，所以你使去，你使家己講。唔是特特會有咯，我嘛買啊，予我咯，我去伊家己去買買無。你是甜啊？伊人講唔是特點點特特唔是誠濟咯。是甜啦。無濟甜啊甜啊，閣誠 smooth 咧。啊，你白白白。啊，我真係未 try 過。無講誠白啦，OK 啦啊，但無靠買啦。你通知有啥物無靠買啊？我買我閣袂曉買啊。哈，每款。我問我共人講，我買靠買。鹹榴蓮咯。要買哦，買本是靠買。鹹榴蓮咯。鹹榴蓮無食嘛，哪好食？那就是買食靠買嘛是鹹榴蓮咯。靠買是靠買是啥物意思啊？你食是淡薄苦苦呢？After taste。哦。我買有 after 苦。咁我買我愛食甜。我愛食甜，我買食苦的。嗱嗱嗱，你咪叫我哋都介紹下咯，我哋都介紹下。我未學經嘅，我嘛我本是去伊伊迄個打啦，甲伊講，哦，你揀予我，我愛甜咧是愛啊咪較爛吧，較爛的。然後我揀啦，然後伊 whatever 伊予我，我嘛食。你無每整嘅咩？我哋都啊，你再揣101話。啊！101。啊，要靠背靠背淡薄啦。我買靠背為甜。愛甜啊甜甜甜咪是無生經嘅哦。哦，按怎幫無生經個呢 popular 嗬？無生經啊，我那上是是無有影是無生經，伊講嘅嘛。無生經是甜嘅，無生經是有苦黏嘅。無啊，我食苦啊，伊較甜，所以人家是個食。伊上邊外國人是個食，戇嘅人啊。欸，但我計食伊，because 伊蝦米所以伊想 butter 你係 sugar，你知無？啊，叫 creamy creamy 啊！啊！欸，你唔是夾 butter 係 sugar 攪咧，佢唔是較便宜過食無生經啊？無想無想，無想嘛，係你甜無想嘛，陣。伊個食是 flavor 個。如果你相信有影是無生經伊講嘅嘛？你特別嘛曉？嚇！袂曉嘛是照聽啦，人講咪。我啲故事巴沙的早起的啊，我咧住 building 的 uncle 有一個人賣榴蓮，伊伊有賣榴無生經。欸，袂伊袂貴哦，伊袂貴。我當。呀，袂講上貴啦。I mean 無生經。啊無走去走去彼邊啊咧 Bayan Lepas 彼邊有一個賣歹，伊伊賣番日本啊兩個。伊你就知哦。得哩，啲落機羅莉啊，羅莉，對對對。相信人 recommend。所以我毋知無生經嘅，無生經你就欲靠靠人相信嘅啊！你毋知你看伊外口毋知是無生經。開啊，會知啦！你開啊，你會知啊！特別當你到外口看都袂知。當今毋是一隻開白咩咩？一隻你會使開啊！你買時你叫白白白開予你的嘛？對，特別無生經你買的時，你開時吼，伊伊伊成是水水水水的款爾啊，伊是無生經啊。有影女有影女，你訂淡薄爾，伊伊伊出來接的。嗯，變那個榴蓮的煎堆個。嚇，我欲食過，我欲食過。欸，什麼食去食款？有，你毋知佗落位有嗯，cempedak 我揣無個。有啊，cempedak 我來這邊。有啊，有本啊，我這有啊。我大隻是港就有啊。佗落位？港。我呢會。新港是佗落位？ Sungai Ara。哦，毋是我位哦。哦。我啦，呢啲落機啊。你我你是 Sungai Dua。哦，佮 Sungai Ara 無相。佢表叫我媽在去 airport，我帶人去 airport，我去揣。哦，Sungai Ara 是 by the airport 的吼。對對。講起加頭毛位啊。我毋知去倒加頭毛。加到加頭毛，過嚟亞店哦，加多少？啊，彼邊有一個 hawker center。高頂到有一間車滑落去，滑滑落去龍溝位是整車。啊你係咪啊 Lintang Kenari 啊？啊，彼邊啦，彼邊有誒。哦，伊沙康。這這啦，我哎呦，我最貴貴濟單啊！迄個咩？迄個咩？迄個伊伊達曼 lavender 彼邊嘅，會有食幾若單啊！我厝我過路前啊，我有一單啊。哦，所以所以我食濟單，我食濟單啫。特別有個人 scam 的啦，人講食濟老人的，有人講是無通見特別毋知啊。無啦，你訂伊嘛，你無上經是，選你訂了有水水會知啊嘛，是啊嘛。特別你你毋捌食過啦，你毋知伊也做款的嘛。我淡仔毋是食，予你頭前看咯。哦，係無上經嚟啊！啊那。啊，係你係講係講無看著。啊，無上經的 yellow colour 是啊，yellow。對，有影 yellow 的。伊是在，所以淡仔人講伊是舊日規接的，舊日的，彼個淡仔都講鹹甜，我鹹甜。無啊，我無講舊日啦。什麼你人？什麼你講用講用舊日來啥物的？毋是你食正舊日啦，我是講用舊日整的螺絲，螺絲不啦，啊啊榴蓮來來來來插的啦。啊，來 breed 的。哦，我講的是伊家，無啦，彼個學市學市，伊家 from 伊 breed 家己過。嗱，個拄擺講講想食榴蓮啦，叫人去 Klang Valley 去食 buffet。行行行。檳城本真真正濟，昨昏我佇 Lex Hotel 看著，118塊有通食鱷翅、Musang King D24 and etc 啦，意思啊。特別好，特別我食上次我會著這個喎。哇好啊好啊，我我甘願捌食 buffet 啥物事咧，無搭了啥，我甘願買吼轉去慢慢食。慢慢計享受著嚇。啊，如果你豆腐 buffet 你會食落濟。 2點鐘的我都知啊。啊，那是啊，特別食甲愛嘔。我我掉。欸，我就直我就去 hospital。OK，各位聽眾啊，個個這禮拜講平成啊，咧榴蓮咧，往今年 summary 就是今年會銷的榴蓮，就是人銷食就是鱷翅，無上經無咩人愛啊，香港人愛咧。有本啊，本是有咧為45塊，但係有人個人講十五塊一 kilo，就而家無影係你小你線的啦，開起內面無無包含嘅硼砂。無硼砂內面，開起來是怎麼打啊？內面，怎麼打？怎麼打？一 kilo 啊，這類啊？毋知喎。毋知。啊是水滸的。捌捌無買著落，你是啊？有當時我會使，我會使問一無物件。啊問。啊。講有聽過榴蓮佮三寶公的故事無？哈，無哦。啥物？三寶公是真好咯，六三萬啊真好咯。啊，你樣古早啊，我聽古早的人講的啊，伊講榴蓮是三寶公的屎來喎。哦哦，我說這是這是人講笑的啦。好啦，還沒數咧，還沒數咧。最數下。毋知啊，就是講按呢款。哦，毋聽過，我毋聽過，頭一擺聽過。你欲食欸，食叫欲去咱去咱欲你食三寶公的屎，buffet。啊，攏攏無聽過啊，檳城人敢若無聽過啊。無啊，毋捌聽過。按呢我就欲去揣出來啊，find out 哈，揣出來。無虧，就是。 History of durian。榴蓮屎。啊，校長毋知有聽過啊，校長。校長睏去啊。校長了。呀。OK OK。校長。頭仔看著，頭仔看著食死卡校長係啦，是校長睏去，伊是袂醒咧。伊是講袂緊袂緊，next show 的時間請伊是袂醒咧。啊，個別哦，肯定你老掉講幾個數。 Sorry 啊，幾個數我無咩興趣的喎。哦，你另外一個內我哋咧。啊，看看幾點咯，如果明仔載閣有做工，袂拄才看。哦，應該是食暗啊。我本是無咩鬼故事的 experience 啊。了我莫聽是因為哦，聽了吉利啊，了袂睏啊。啊，等者去 toilet 幫尿個麻煩啊，結束啦。我就叫伊補車，喂，補啊，求我去針慢啊，我驚。OK OK，講到這邊先，然後這禮拜特別嘉賓咧，就是怎麼人聽到的告別我咯啊，伊是頂到頂到來食久啦，無對來，當今個都對來，然後閣有啊校長阿攏我困去了的，了啊奧迪都啦，這邊有人看到奧迪都啊，拜拜，lesson 啊，拜拜，閣有豆哥啦。閣有新椒，鹹水無半鹹甜啊，了閣有普吉澎爬，拜拜。了閣有490啊，拜拜。了閣一句講無介紹對，講了未啊？香哥，加香哥，香哥對，一個裝。哦，拜拜。哦，香哥是這 F E 是香哥。OK，好嚟，感謝各位聽眾收聽，下禮拜下禮拜，今日就都係收聽我講白嘅話題，拜拜。拜拜。拜。